తెలంగాణలోనూ కాఫ్ సిరప్లను నిషేధం విధిస్తూ డీసీఏ ప్రకటన విడుదల చేసింది. రాజస్థాన్, మధ్యప్రదేశ్లోనూ కాఫ్ సిరప్ల వల్ల చిన్నారులు మరణిస్తున్నారు. దీనిపై ముందే అలర్ట్ అయిన తెలంగాణ సర్కార్ దగ్గు మందును నిషేధించింది. తమిళనాడులో తయారైన కాఫ్ సిరప్ ఎవరూ కొనొద్దని చెప్పింది. మెడికల్ షాపుల నుంచి కాఫ్ సిరప్ తొలగించాలని ఆదేశాలు జారీ చేసింది. తెలంగాణలోనూ కాఫ్ సిరప్లను నిషేధం విధిస్తూ డీసీఏ ప్రకటన విడుదల చేసింది. రాజస్థాన్, మధ్యప్రదేశ్లోనూ కాఫ్ సిరప్ల వల్ల చిన్నారులు మరణిస్తున్నారు. దీనిపై ముందే అలర్ట్ అయిన తెలంగాణ సర్కార్ దగ్గు మందును నిషేధించింది. తమిళనాడులో తయారైన కాఫ్ సిరప్ ఎవరూ కొనొద్దని చెప్పింది. మెడికల్ షాపుల నుంచి కాఫ్ సిరప్ తొలగించాలని ఆదేశాలు జారీ చేసింది. Download ShareChat.